హలో ఎవ్రీవన్, అందరికీ నమస్కారం. ఈరోజు వీడియో మినప వడలు ఈజీగా చాలా టేస్టీగా ఎలా తయారు చేయాలో తెలుసుకోవాలంటే ఈ వీడియో పూర్తిగా చూడండి. మినప వడలకి నేను పొట్టు మినపప్పు తీసుకున్నా. అదైతే చాలా బాగుంటుంది. పప్పుని ఒక 6-7 గంటలు నానబెట్టుకొని మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకుంది ఇలా కొంచెం గట్టిగా ఉండాలి, మరి లూజుగా ఉంటే మంచిగా రావు. దాంట్లో పచ్చిమిర్చి, ఆనియన్స్, కొత్తిమీర, కరివేపాకు, సరిపోయేంత సాల్ట్, కొంచెమంత సోడా ఉప్పు, అల్లం ముక్కలు వేసుకుంటే బాగుంటుంది. నా దగ్గర అల్లం లేకపోవడం వల్ల అల్లం పేస్ట్ వేసుకున్నాను. వేసుకొని బాగా కలుపుకోవాలి. ఎంత బాగా కలుపుకుంటే అంత బాగా వస్తాయి. రోట్లో రుబ్బినట్టుగా ఉంటాయి. ఎక్కువ కలుపుకుంటే నురుగులాగా వచ్చి బాగా వస్తాయి వడలు. అలా ఒక 3 మినిట్స్ కలుపుకోండి. అలా కలుపుకున్న తర్వాత స్టవ్ మీద ఆయిల్ పెట్టి, ఆయిల్ వేడవగానే చేయి కొంచెం తడుపుకుంటూ వడలు వేసుకోండి. వడలు వేసాక అవి కొంచెం రెడ్ కలర్ వచ్చేంత వరకు ఆయిల్లో డీప్ ఫ్రై చేసుకొని సర్వ్ చేసుకుంటే చాలా బాగుంటాయి, చాలా టేస్టీగా ఉంటాయి. ఒకసారి ట్రై చేయండి, ఎలా ఉందో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.